ޝިޔަޢާ ޢިލްމުވެރިންގެ ތެރޭގަ ޤުރުއާން އުނގަންނައިދޭ މީހުން، ޤާރީވެރިން، ޙިފްޒުކުރާ މީހުން، ޙާފިޒުން ވަރަށް ގިނަ. އަޅުގަނޑު ސުވާލަކީ، ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހެނީ ކޮން ކަމެއްތޯ؟ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިޔަކަށް ވުމަށްޓަކާ ފަސް ކަމެއް މީހާގައި ޖަމާވާން ޖެހޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ފުރަތަމަ ކަމަކީ، އެމީހަކީ ގިނައިން ކީރިތި ޤުރުއާން ކިޔަވާ މީހަކަށް ވާންޖެހޭ. ގިނައިން ޤުރުއާން ކިޔެވުމަކީ އެއީ 40 ދުވަހުގެ ތެރޭގަ އެ ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔެވުން ކަމުގައި ޢިލްމުވެރިން ވިދާޅުވަނީ. އެގޮތަށް އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާޔަތް އައިސްފަވޭ. ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ނުރުހުންތެރިވެ ވަޑައިގަންނަވާ ކަމެއް އެއީ، 40 ދުވަހަށްވުރެ ދިގު މުއްދަތަކަށް ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ނުކިޔަވާ ދޫކޮށްލުމަކީ. ހަމަ އެގޮތަށް ކީރިތި ޤުރުއާން ގިނައިން ކިޔެވުމުގަ ނުވާނެ ހައްދު ފަހަނަޅާ ގޮސްގެން ވެސް. މާނައަކީ ތިން ދުވަހަށްވުރެ ކުރު މުއްދަތެއްގަ ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވައިގެން ނުވާނެ. ދެވަނަ ކަމަކީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރަން މަސައްކަތް ކުރުން. ކީރިތި ޤުރުއާން ހިތުދަސްކުރަން މަސައްކަތް ކުރުން. އަދި އެމީހަކަށް ފަހަރެއްގަ އެއްކޮށް ހިތުދަސް ނުކުރެވި ވެސް ހިނގާދާނެ. އެކަމަކު އެކަމަށްޓަކާ މަސައްކަތް ކުރުން. ތިންވަނަ ކަމަކީ، ކީރިތި ޤުރުއާން ތަޖްވީދުގެ މަގުން ކިޔަވަން މަސައްކަތް ކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤުރުއާން ތިލާވަތު ކުރެއްވި ގޮތްކަމަށް ތަޖްވީދު ފޮތްތަކުގަ ލިޔެވި، އަދި މި އުއްމަތުގެ މި ޤާރީވެރިންގެ އިމާމުންގެ ފަރާތުން އެ އައިސްފައިވާ ގޮތަށް ކީރިތި ޤުރުއާން ކިޔަވަން މަސައްކަތް ކުރުން. ހަތަރުވަނަ ކަމަކީ، ކީރިތި ޤުރުއާނުގެ ފިޤުހު އުނގެނުން، ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުގަވާ މި ޙަރާމާ ޙަލާލު ދެނެގަތުން ދަސްކުރުން. ފަސްވަނަ ކަމަކީ، އެއާ އެއްގޮތަށް ޢަމަލުކުރުން. ކީރިތި ޤުރުއާނުގަވާ ޙަރާމް، ޙަލާލު، ޙައްދުތައް، އަދަބުތައް، އަޚްލާޤް، މި ކަންކަމަށް ޢަމަލުކުރުން. މި ދެންނެވި ހަތަރު، ފަސް ކަންތައް، މި ދެންނެވި ފަސް ކަންތައް މީހެއްގައި ޖަމާވެއްޖެ ކަމުގަ ވާނަމަ، އެއީ ކީރިތި ޤުރުއާނުގެ އަހުލުވެރިކަން އެ މީހަކަށް ވެވޭނެ.